富，盜木作，六王筆，四海一，蜀山鬱，阿房出，覆鴨，三百餘里，隔離天日，驪山博古而西節，直做咸陽，二川泱泱流入疆場，五步一樓，十步一閣，狼妖萬會，炎牙高毒，國寶地勢，高深倒國，盤盤焉，坤坤焉，風磅水阿，卻不知其幾千萬樂，中橋五坡，未聞河梁，福道行空，不濟何妨？高低明媚，不知西東。高台暖響，春光洋洋。武殿靈秀，風雨凄凄。一日之內，一迥之間，而氣候不節。妃嬪英長，王子鳳孫，溪流下邊，練來五情，雕歌雅賢，為秦強人，名聲盈盈，開宗敬也。六雲擾擾，思曉凡也。渭流眾義，去之水也。煙霞無形，雲焦難也。雷霆乍驚，強車過也。碌碌遠聽，杳不知其所止也。一機一陽，盡態極言，萬歷遠視，而忘行焉，猶不得見者，36年。燕雕之收藏，韓魏之經營，齊楚之精英，舉世之言，飄掠之人，以疊如山。一旦不能有，斯來其間。鼎青玉石金塊珠玉，氣德禮義，真人是之，亦不甚惜。這何一人之心，千萬人之心也。仁愛分捨，仁憶念其家，奈何處之盡之思，用之如泥沙。此負動之具，多有濫畝之農夫；架梁之團，多有畸傷之宮女；丁條林林，多有在武之宿力。我方參差，道有周身之白女，直難行陷，道有久土之成國，管弦烏鴉，道有詩人之言語，使天下之人不敢言而敢怒，獨夫之心日益驕固，使卒教含國古。楚人一句，可憐焦土。哦吼！滅六國者，六國也，非秦也；作秦者，秦也，非天下也。嗟乎！使六國各愛其人，則足以懼秦；使秦休愛六國之人，則第三世可至萬世而為君，遂得而族滅也。秦人不暇自哀，而後人哀之；後人哀之而不鑑之，亦使後人而休哀後人也。